เกิดอิหยังขึ้นกับลูกสาวอาอาย เป็นหยังพ่อนก พงศกรจึงออกมาโพสต์แบบนี้เถิงลูก สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันอีกคลิปหนึ่งก็แล้วกัน ขอยกย้ายซ้ายสวยออกจากน้องธิดาลาวมาชั่วคราวสาก่อน มาพบมาพ้อเรื่องราวที่มันเกิดขึ้น FC แฟนคลับหลายคนก็ตั้งตารอคอยและก็พากันจับตาเบิ่งจับตามอง ว่าเกิดอิหยังขึ้นกับน้องอาอายหรือบ่ อยู่ๆ บอสนก พงศกรจึงออกมาโพสต์เป็นในๆ สื่อแบบนี้ไปเถิงลูกสาวหัวแก้วหัวแหวนคนเดียวของเพิ่น นั่นก็คือน้องอาอาย สกุณพรนั่นเองท่านผู้ชมเนาะ ต้องขอทักทาย FC ของน้องอาอายทั้งสองฟากฝั่งแม่น้ำของก็แล้วกัน โดยเฉพาะผู้ที่อยู่ต่างดงต่างแดน ผู้ที่คอยซัพพอร์ตให้กำลังใจน้องอาอายโดยมาตลอดเนาะ เฮาก็เห็นน้องอาอายออกมาเคลื่อนไหวฮ้องรำทำเพลง เห็นสีหน้าท่าทางสดชื่นแจ่มใสทุกมื้อทุกมื้อ แต่บ่ฮู้ว่ามันเกิดอิหยังขึ้นกันแท้ อยู่บ่อยู่บอสนก พงศกรได้ออกมาโพสต์รูปตัวนี้ นี่นะ ออกมาโพสต์รูปตัวนี้ที่เคียงคู่กับลูกสาว พร้อมเขียนว่า บ่ต้องย้านอิหยังทั้งนั้น ตราบใดที่หนูยังมีพ่ออยู่ข้างๆ ฮักลูกนะครับ เขียนสั้นๆ ประโยคสั้นๆ แต่จับใจความได้ แล้วอาอายเห็นโพสต์นี้แล้วก็แชร์โพสต์นี้ไปพร้อมเขียนว่า ฮักผู้ชายคนนี้มากๆ เลยค่ะ พร้อมกับส่งดวงใจขึ้นมา หรือว่าน้องอาอายมีความทุกข์ มีความเศร้า มีบางสิ่งบางอย่างที่มากระทบจิตใจ จนเฮ็ดให้อาอายบ่สามารถเล่าให้คนอื่นฟังหรือบ่ ท่านผู้ชม อันนี้คือข้อยบ่แน่ใจนะ เดี๋ยวสิค่อยขอไปไล่เบิ่งก่อนเด้อ ไล่เบิ่งลุ่มๆ มามันเป็นจั่งใด มีการเคลื่อนไหวอิหยังบางอย่างบ่ ก็บ่เห็นมีการเคลื่อนไหวอิหยังใดทุกคนเอ้ย ก็บ่เห็นเคลื่อนไหวอิหยังแบบลักษณะว่า แคร์ความรู้สึกคนอื่นเกินไป จนลืมไปว่าตัวเองก็มีความรู้สึกเหมือนกัน อันนี้ 1 วันที่ผ่านมา อาจจะเกี่ยวข้องกันหรือบ่ทุกคนเอ้ย ไปแคร์ความรู้สึกของคนอื่นว่าซั่นเด้ จนลืมไปว่าตนเองก็มีความรู้สึกคือกันว่าซั่น แต่ว่าก็เอาละท่านผู้ชม เพราะว่าอาอายก็เป็นแบบนี้ตลอด ก็คือว่ามักโพสต์ มักเคลื่อนไหวอิหยังต่างๆ มักเว้าเล่นเว้าหัว อกหักนู่นนี่นั่น ต่างๆ นานา ก็ถือว่าเป็นสีสันของคนกำลังเติบโตเนาะ ถือว่าเป็นสีสันของคนในวัยเจริญเติบโต ก็คิดว่ามันคงจะบ่มีอิหยังมากมายท่านผู้ชมเนาะ บอสนก พงศกรก็คงจะได้เห็นแล้วแหละว่าลูกสาวคนนี้ตั้งใจทำมาหากิน ตั้งใจทำงานเพื่อจะลดเนาะ ลดแฮงกดดัน เพื่อจะแบกภาระอันหนักหน่วงนี้ซ่อยพ่อซ่อยย่านุ หลังจากที่เห็นลูกยอมเหนื่อยยอมเมื่อยในวัยเพียงแต่ 13 ปีนี้ บอสนก พงศกรก็เลยอยากโพสต์ตัวนี้ส่งไปให้ลูกสาวเพิ่นฮู้ บ่ว่าจะเกิดอิหยังขึ้น ตราบใดที่พ่อยังมีชีวิตอยู่ พ่อยังยืนเคียงข้างลูกอยู่ จะบ่มีสิ่งใดมากระทบกระทั่งหนูได้ อยากสื่อไปหาลูกสาวก็คือ เฮ็ดส่ำที่ลูกเฮ็ดไหว ถ้าตัวใดลูกบ่เฮ็ดไหว ลูกก็บ่เฮ็ด เพียงแต่บอกพ่อบอกย่านุ เท่านั้นมันก็จบ เพราะว่าอายุเพียงแต่ส่ำนี้จะให้ไปแบกรับภาระอิหยังมากมาย มันก็ยังบ่ถึงวัยอันควร แต่จำเป็นบ่ที่จะต้องฝึกให้อาอายมีความเข้มแข็ง จำเป็นเนาะ แต่ว่าบ่ต้องไปบังคับเกินอายุอานาม ทุกมื้อนี้บอสนก พงศกรก็ถือว่าเฮ็ดได้ดีที่สุด และโตอาอายเองก็เป็นลูกที่ดีที่สุด ส่ำที่ข้อยเคยเห็นหมอลำมา บ่มีลูกหมอลำคนใดที่เฮ็ดได้ดีส่ำกับอาอายแม้แต่คนเดียว ตามที่ข้อยเบิ่งนะ เนาะ หลังจากบอสนก พงศกรโพสต์ตัวนี้ออกมาก็ โอ้ คอมเมนต์ คนเข้ามากดไลค์กดแชร์น่ะ กดไลค์น่ะเกือบ 2,000 ไลค์ คอมเมนต์อีกเกือบ 200 กว่าคอมเมนต์ ท่านผู้ชม นี่คอมเมนต์แรกนี่ พ่อฮักวีรยุทธ์ ฮักและเคียงข้างตลอดไปนะลูก ว่าซั่นเด้ ผู้ต่อมามาคอมเมนต์บอกว่า อ๊ะอาย มีอะไรเข้าปรึกษาพ่อจ๋าตั้งแต่วันแรก พ่อจ๋าก็นั่งอยู่ข้างๆ หนู วันที่ไปรับหนูวันแรก ว่าซั่นเด้ ผู้ต่อมามาคอมเมนต์ว่า พ่อคนนี้ที่ฮักอีหล่าที่สุด จำไว้นะลูก มีอะไรก็บอกพ่อ อย่าเก็บไว้คนเดียว โอ้ เอฟซีแฟนคลับคิดไปในทางเดียวกัน ว่าอ๊ะอายต้องมีปัญหาแน่นอน ว่าซั่นเด้ ลูกกะตาฮัก ว่าซั่นเด้ นก พงศกรถ่ายรูปนี่ ทำสกรีนลูกเสือ แม่นหยัง ลูกเสือ ได้บ่ เสื้อน่าฮักแฮง ว่าซั่นเด้ ผู้นี้ก็มาคอมเมนต์ว่า สุดยอดความเป็นพ่อ ก็มีพ่อจ๋านี่ล่ะจ้า ว่าซั่น ผู้ต่อมาก็บอกว่า รักหนูเสมอ พ่อจ๋า ลูกจ๋า เนาะ ผู้นี้ก็มาคอมเมนต์ว่า น่ารักทั้งสองคนเลยค่ะ อยู่ข้างมองอยู่ห่างๆ เสมอ ทุกคนรักหนูที่สุด มาคอมเมนต์นี่เพิ่นก็บอกว่า หนูไม่ต้องกลัวอะไร มีพ่อจ๋าอยู่เคียงข้างอยู่ ลูกแม่ๆ รักหนูนะ ว่าซั่นเด้ คอมเมนต์ต่อมาก็บอกว่า พ่อนกรักหนู เป็นได้ทั้งพ่อทั้งเพื่อน ให้หนูเสมอ ในยามที่หนูมีปัญหา นี่ท่านผู้ชม หลายคนคิดไปในแนวทางเดียวกัน ก็คือคิดแบบเจบ่าวลาวเลย อ๊ะอายต้องมีปัญหาอีหยังบางอย่าง ที่บ่สามารถเว้ากับคนอื่นได้ น่าจะไปปรึกษาพ่อจ๋า แล้วพ่อจ๋าจึงออกมาโพสต์แบบนี้ เพื่อส่งสัญญาณไปหาอ๊ะอาย บ่ต้องย้านหยังทั้งหมด ทำหน้าที่ให้ดีที่สุด เรื่องอื่นพ่อนกกับย่านุจะปกป้องและจะเข้ามาจัดการให้ลูกเอง ความหมายเป็นแบบนี้ ซั่นดอกหวา ตามที่ข้อยคาดเดา ท่านผู้ชม เอฟซี แฟนคลับ ก็ขอให้อ๊ะอายเนาะ ดีขึ้น หรือว่าหลุดพ้นจากสิ่งที่มันเกิดขึ้น ให้ใจกลับคืนมาเป็นดังเดิมก็แล้วกัน ฝากทุกคนเพื่อเป็นกำลังใจให้อ๊ะอาย กดไลค์กดแชร์ไปหลายๆ ที่สำคัญผู้ใดมีคำตำหนิติชม คำคิดคำเห็น อยากส่งกำลังแฮงใจ ส่งมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาไปก่อน สบายดี